哇，畢業一隻月了呢，恁慣勢哦！唉，𠊎還係想愛繼續轉去過大學生个生活啊！ 拜託啊，你都比人較慢讀一年了，較煞猛兜仔啦！ 唉，𠊎爺哀啊，緊喊𠊎去尋頭路，對舊年開始就喊𠊎去尋公司實習，累積經驗。 哇，你恁煞猛哦！欸，還有你係你班項數學盡好个細妹呢！𠊎識話著數學好个細妹無幾多，你真實當慶。欸，還有啊，𠊎想愛遽遽來去尋頭路，毋過像𠊎兜細倈仔哦，一畢業就愛先去做兵啊。 其實尋頭路啊，乜正經當麻煩呢。𠊎最近啊，投了幾下間公司，全部都無消息呢。 係哦，毋過你在學校該下成績乜盡好，仰會尋無頭路呢？ 係啊，你去過恁多間个公司來實習，當多人想愛聘用你哦。 可能係因為𠊎面試个時節表現無幾好，𠊎緊張啊就會結舌，唉，毋曉得愛仰般講話，正經當食虧呢。再過來啊，尋頭路摎實習又無麼共樣，無人紹介就當難啦。 啊，你兜還記得該阿慧姊無？該公司啊，這站仔都在該請新人咩，無𠊎摎你問看啊，看有你做得做个頭路無？ 正經啊？ 係啊。 好啊好啊，該就麻煩你囉。𠊎最近啊，正經尋頭路尋到當悿，屋下肚啊又緊分𠊎壓力，正經當難啦。 無問題啦，𠊎正來尋看啊。 欸，講到這，欸，前一駁啊，𠊎个國中同學有來問𠊎哦，佢問𠊎，欸，有興趣共下來去拚事業無欸？ 拚事業？ 係啊，欸，佢講𠊎个英文當好啊，愛考慮共下去國外來工作無？𠊎就想講啊，𠊎做兵忒以後啊，就來去尋佢。該月給啊，聽講當高哦。 你愛先摎兵做做正來講無哈？因為啊，該國外个事情盡多呢，你這都盡簡單个哦。 哦，著哦，還有該簽證啊，𠊎都還吂研究，功課其實乜還吂做。 𠊎知著阿志哥講个當正欸，𫣆俚做麼个事情啊，一定愛好好研究，正得忒急，因為這係𫣆人生裡背肚當重要个一步哦。 著啦，這都係𠊎想愛講个啦。𫣆這下吼，係人生哦盡重要个時節，故所呢，每一步都愛想好勢來啊，正毋會到時哦會懊惱。 欸，你兜講个真實都當有道理哦，做毋得恁凊彩來做決定。 係啊。 𠊎哦，還係轉去摎𠊎同學好好來討論一下好了。 欸，該阿志哥，你頭下講个阿慧姊該公司係做麼个啊？ 𠊎記得親像係做科技業个啦。啊，堵好啊，佢兜都需要盡多寫程式个人啊，你堵堵好做得去啦。 著啊，像阿美頭腦恁好，應該當適合恁仔个工作。欸，細妹做工程師，聽起來異慶呢。 𠊎乜試著當適合𠊎个。最近尋頭路啊，正經尋到無結無煞个，壓力當大，再過麻煩啦。 無問題啦。欸，毋過𠊎這下都在想啊吼，𫣆俚呢，這下正經堵著愛尋頭路个時節啊，正知得尋頭路个麻煩。毋過，𫣆俚乜盡無簡單正做得共下食飯。毋知下擺大人各人有事情了後呢，還做得共下食飯無？ 哦，聽起來異像就當難呢。啊，無𫣆就半年啊，就來約一擺見面，𫣆做得共下食飯啊，打嘴鼓，恁仔乜當好哦。 好啊，𫣆俚乜做得當輒在群組裡背肚啊，分享當多个事情啊，互相關心啊。雖然這下無辦法逐日見面，毋過𫣆做得用別个方式來聯絡啊。 聽你兜恁樣講吼，𠊎目汁強強會跌下來囉。唉，𠊎想到頭擺吼，𠊎摎阿三牯吼，做麼个事情都搞共下，著無？ 著啊，欸，該央時哦，逐日就見面，正經會膩該欸。毋過這下哦，欸，忽然間愛無見面恁久，真實當毋習慣。 你兩儕毋使恁傷心啊，其實𫣆俚乜做得當輒聯絡啊，像阿成頭下講个，𫣆俚乜做得共下食飯啊，一定愛保持聯絡就著个啦，知無？ 知。 知。 哇，畢業以後吼，愛尋頭路，正經係一個當煩惱个事情呢，著無啊？因為有成時啊，尋頭路乜需要一兜个緣分哦。想毋著這小美恁優秀个人，在尋頭路這件事情吼，乜堵著恁樣个困難呢。但是啊，其實有當多个公司，面試个時節，毋單淨係看若讀哪位，看若个學歷，也係看若个成績。看你的成績，有成時啊，還會看若个性格，哦，到底有適合這個頭路，有適合這兜个公司無？考慮个事情啊，其實當細當細到當大當大个事情都當多哦。故所啊，講轉來又講到，尋頭路啊，正經係一個緣分，著無？當然啊，講到這面試，乜係當無容易个事情。有成時𠊎俚可能會在屋下來練習，也係呢有前輩做得摎你講一下佢兜个面試經驗。乜希望啊，這下呀，阿成摎小美呢，都做得尋到厥个好頭路。接下來，𠊎俚呢乜共下來學習一下這兜有關尋頭路个詞彙還有句仔了。其實都當好用，大家這下就共下來學習囉。該今晡日呢，𠊎俚一開始愛學習个係畢業。畢業的客家話愛仰般講呢？畢業，畢業。無毋著，這兩隻字啊，都係入聲字。入聲字啊，你看著後背个標音係d還有b，這個呢的發音都要短短的哦。第一呢，畢，畢。第二呢係業，業。大家就愛記得這畢業，無毋著，講到這畢業吼，正經就愛去尋頭路个時節呢。𠊎相信啊，在尋頭路个同時，大家係毋係都當回憶在做學生仔个時節呢？但是畢業以後就愛開始來尋頭路，差毋多就在這一隻月當中愛開始尋了。故所，𠊎俚共下來學一下，畢業一個月，畢業一隻月，畢業一隻月。哇，這幾隻字啊，其實都係入聲字欸，大家過同𠊎唸一遍哦。畢業一隻月。南四縣愛仰般講呢？ 畢業一個月，畢業一個月。 無毋著，在畢業一隻月个時節啊，你兜在該做麼个事情啊？有兜人會選擇講：「哎呀，𠊎就想愛放輕鬆一下，因為畢業了嘛吼。」毋過有兜人就想愛遽遽來去尋頭路，毋知該時節你係做哪兜个事情呢？但是啊，講到這尋頭路，當然就愛學一下這找工作的客家話囉，也就是尋頭路。尋頭路。無毋著，乜係今晡日𠊎俚課程个主題。在尋頭路个時節，大家做得想看啊，該時節你有哪兜个經驗？抑係好个經驗，也係壞个經驗呢？其實啊，尋頭路啊，係當需要經驗个哦。該其實𠊎想講啊，當然在屋下个時節，若个爸爸媽媽，也就是你的爸爸媽媽，一定會一直叫你去找工作，對不對？故所𠊎俚就做得恁樣講：我爸媽一直叫我去找工作。𠊎爺哀緊喊𠊎去尋頭路。𠊎爺哀緊喊𠊎去尋頭路。無毋著，𠊎相信大自家定著有恁樣个經驗吼。係講啊，你畢業个時節，緊在屋下睡目，也係無做事情，若个爺哀可能啊，佢心情吼，比你還較緊張。故所這個時節啊，就會緊摎你講：「去尋頭路啊！」你就做得恁樣講：「𠊎爺哀緊喊𠊎去尋頭路。」大家講得當好哦。該愛去哪位尋頭路呢？接下來愛教大自家一個詞彙，就係公司。公司，公司。無毋著，愛選公司个時節，也就係當重要个哦。因為啊，一開始有講，這公司个風氣、个氣氛，也係佢兜个風格有適合你啊，這儕人無？其實啊，都係當重點个一個環節哦。故所呢，講到這公司，公司，大家還記得第一擺去做頭路个時節，你係去哪一種个公司呢？接下來，其實啊，愛到公司來去做頭路个時節，𠊎等做學生仔啊，其實都有一件事情，安到實習。實習个客家話愛仰般講呢？實習，實習。無毋著，這實習就當重要了，因為可能這下啊，在這科內，但是啊，這科內可能你去實習个時節，你會試著，哈，當像毋係像𠊎想像个恁樣欸。故所啊，這个實習就異重要了。你在這實習个同時，你又做得尋看啊，你適合這个頭路，抑係毋適合這个頭路呢？大家就做得呢用這經驗呢，過來去尋過較適合个頭路了哦。故所實習對這𠊎等做學生仔个時節啊，係當重要个一個環節。接下來呢，𠊎等來學一下，就係講，叫我去找公司實習。客家話愛仰般講呢？喊𠊎去尋公司實習。喊𠊎去尋公司實習。無毋著，𠊎相信啊，在做學生仔个時節，若个先生，係若个主任，抑係若个阿爸阿姆、若个爺哀啊，都會講：「哎呀，遽遽來去尋公司來實習一下。」恁樣啊，你就會較知曉講，你較適合哪一種公司。故所就做得恁樣講：喊𠊎去尋公司實習。喊𠊎去尋公司實習。無毋著哦，大家講得當好哦。接下來呢，你乜愛來學一下，在頭路當中，係講這頭家，哇，當中意你，很喜歡你个時節呢，那呢，他就要準備聘用你囉。聘用个客家話愛仰般講呢？聘用，聘用。無毋著，這就係聘用个客家話、客家話。係講你啊，本身就當優秀，對人啊都當有禮貌，大家都當中意你耶。故所啊，就會有很多人想要聘用你。這個客家話愛仰般講呢？當多人想愛聘用你。當多人想愛聘用你。南四縣愛仰般講呢？ 蓋多人想愛聘用你。蓋多人想愛聘用你。 大家講得當好哦。毋知啊，若畢業之前係當優秀个人，抑係啊，當多人係毋係就想愛聘用你呢？佢就會恭喜你囉。哇，會有當多个公司吼，尋著若這當優秀个人，想愛尋你來到佢个公司來做頭路，恁樣啊，你就毋使愁了，著無啊？毋過啊，講到聘用之前，當然呢，𠊎等愛做一個當重要个事情，就安到面試。面試个客家話愛仰般講呢？面試，面試。相信大自家係毋係都有面試个經驗呢？還記得若面試个時節啊，係毋係心情當緊張？因為呢，就當驚自家个表現不好，對不對？所以呢，表現的客家話愛仰般講呢？表現，表現。南四縣愛仰般講呢？ 表現，表現。 大家講得當好哦！就會看若个表現有好無，也係有成時啊，當緊張个時節，可能啊，這表現就會無較好了哦。故所呢，𠊎就做得恁樣摎大家分享。我面試的時候表現不太好。𠊎面試个時節表現無異好。𠊎面試个時節表現無異好。南四縣愛仰般講呢？ 𠊎面試个時節表現無盡好。𠊎面試个時節表現無盡好。 𠊎相信啊，大家面試个情況定著表現當好，著無啊？毋知大家啊，都學會了這兜句仔無？後尾啊，係講有朋友啊、屋下人个時節，你愛分享自家个頭路个同時，就做得用這下學著个客家話來回答了哦。這兜啊，正經係當好用个句仔哦。毋過這下啊，大家有注意著無？阿成啊，講厥个朋友帶佢共下來去國外來去做頭路，哇，做得賺當多錢呢！但是世界上正經有恁好个事情無啊？有成時啊，大家在尋頭路个時節，就愛詳細考慮清楚了哦。這下，𫣆就共下來看一下，到底又會發生哪兜个事情呢？